नमस्ते डीएन5 न्यूज़ की स्वागतम मुंदुगा मुख्यांशालु चीराल मुनिसिपल माजी चेयरमैन अंदे कस्तूरीबाई की घन निवाळुलु अर्पिंचिन एमएलए कडं बलराम कृष्णमूर्ति पेराल सेंट मार्क्स चर्च संडे स्कूल नूतन कमिटी एन्निक संडे स्कूल विद्यार्थुल र्याली चीराल विठल नगर रेड्डीगारी स्कूल व्यवस्थापकुलु आरे वेंकटेश्वर रेड्डी वर्धंती सभा वेंकटेश्वर रेड्डी सेवलु कोनियाडिन वक्तलु प्रचारंलो दूसुकुपोतुन्न तूर्पु रायलसीम एमएलसी स्वतंत्र अभ्यर्थी नीलम सैमुअल मोजेस चीराल मंडलं कावूरी वारीपालंलो रैतुलकु अवगाहन कार्यक्रमं हाजरैन व्यवसाय सलहा मंडली चैर्मन कावूरी रमणारेड्डी बापट्ललो राष्ट्रानिकि इदेमि कर्म कार्यक्रमं निर्वहिंचिन टीडीपी बापट्ल इंचार्ज वेगेसिन नरेंद्र वर्म चीराल मुनिसिपल माजी मुनिसिपल चैर्मन अंदे कस्तूरीबाई इटीवल मरणिंचारु आमे दशदिन कर्मकु चीराल शासन सभ्युलु कडं बलराम कृष्णमूर्ति हाजरयारु कस्तूरीबाई चित्रपटानिकि पूलमालनु वेसि निवाळुलु अर्पिंचारु कुटुंब सभ्युलकु सानुभूतिनि तेलिपारु आयन वेंट मुनिसिपल चैर्मन जंजिरं श्रीनिवासराव माजी मुनिसिपल वैस चैर्मन अंदे नरसिंहाराव बीसी कमीशन सभ्युलु अव्वारु मुसलय्य कौन्सिलर्लु कीर्ति वेंकटराव बत्तुल अनिल वासिमल्ल वासु पाल्गोन्नारु चीराल सेंट मार्क्स ब्रांच चर्च संडे स्कूल नूतन कार्यवर्गम एन्निक जरिगिंदी ई संदर्भंगा संडे स्कूल नूतन सूपरिंटेंडेंट गा चुक्का ब्यूला लॉरेंस वैस सूपरिंटेंडेंट गा मंकेन हेमलत भाग्यराणि जॉइंट सेक्रेटरीलुगा एपूरि अरुणप्रिय कडियम जयश्री ट्रेजरर गा पेल्ली रिचर्ड्स जॉइंट ट्रेजरर गा सलगल विनोद पेल्ली रत्न एन्निकयारु संडे स्कूल विद्यार्थुलचे र्याली निर्वहिंचारु अनंतरं संडे स्कूल के संबंधिंचिन नूतन पुस्तकालनु पास्टर पी देवदास आविष्करिंचारु ई संदर्भंगा चिन्नारुलकु प्रेम विंदु एर्पाटु चेशारु ई कार्यक्रमंलो वसंतराव मणेम्म पुष्पराज संडे स्कूल वॉलंटरीज पाल्गोन्नारु పిల్లల్ని సండే స్కూల్ కి పంపాల్సిందిగా కోరుచున్నాం ఎంతో మంది సండే స్కూల్ కి వచ్చి ఉన్నత స్థాయిలో ఉన్నారు కాబట్టి ఈ పిల్లల్ని కూడా అలాగే సండే స్కూల్ కి పంపించి ఉన్నత స్థాయిలో మీ పిల్లల్ని చూసుకోవాల్సిందిగా కోరుచున్నాం అలాగనే ఈ సంవత్సరం మా ఆధ్వర్యంలో మీరు ఎన్నో గొప్ప కార్యాలు చేయాలని కోరుచున్నాం మీ ప్రార్థనలో మమ్మల్ని గుర్తుంచుకోండి థాంక్యూ चीराल विठल नगर एसएआरआरएम हाईस्कूल प्रांगण में पाठशाल व्यवस्थापकुलु आरे वेंकटेश्वर रेड्डी वर्धंती वेडुकलु घनंगा निर्वहिंचारु वेंकटेश्वर रेड्डी विग्रहानिकि पाठशाल प्रेसिडेंट अंजम्म उपाध्यायुलु कलिसि पूलमाल वेसि निवाळुलु अर्पिंचारु पाठशाल प्रधान उपाध्यायुडु के वीरांजनेयुलु मात्लाडुतू चदुवुकु दूरंगा उन्न प्रांतालनु दृष्टिलो पेट्टुकोनि रैल्वे गेट की पडमर वैपु पाठशाल नेलकोल्पि एंतो मंदिकि विद्यनु अंदिंचिन गोप्प विद्यादात वेंकटेश्वर रेड्डी अनि कोनियाडारु एंतो मंदि विद्यार्थुलु पाठशालालो चदुवुकोनि नेडु उन्नत स्थानाल्लो उन्नारनि गुर्तु चेशारु कार्यक्रमंलो उपाध्यायुलु अंजिरेड्डि श्रीनिवासराव नागमल्लेश्वरी प्रभाकर रेड्डि चंदन पाल्गोन्नारु 2010 లో ఈ రోజున ఆయన కాలం చెందారు నిజంగా ఈ రోజున ఇక్కడనే పాఠశాల స్థాపించకపోయినట్లయితే ఇలాంటి విద్యార్థులు చదువుకోవడానికి కానీ ఎంతో ఇబ్బంది కలిగినటువంటి పరిస్థితులు ఆ రోజున 69 లో రైలు పట్టాల యువత ఎలాంటి ఏమీ లేని ప్రదేశంలో ఈ పాఠశాల నిర్మించి ఆ టైంలో ఈ పాఠశాల ఒకటే ఇక్కడ ఉంది ఇదన్నీ ఏమీ లేవు అలాంటి పరిస్థితుల్లో ఈ పాఠశాలలో చదువుకోవాలి అందరికీ విద్యాభ్యాసం రావాలండి ఉద్దేశంతో ఆయన ఈ పాఠశాల నెలకొల్పారు నెలకొల్పిన తర్వాత ఈ ప్రాథమిక పాఠశాలని ప్రాథమికోన్నత పాఠశాల యూపీ స్కూల్ గా మార్చారు తర్వాత యూపీ స్కూలే కాదు ఈ రైలు పట్టాల దాటి ఆడపిల్లలు చదువుకోవడానికి చాలా ఇబ్బందిగా ఉంది మా పిల్లలు కూడా స్లమ్ ఏరియా చాలా ఇబ్బంది పడతా ఉన్నారు ఈ పాఠశాల ఏర్పాటు చేయాలని చెప్పి 1980 లో దీన్ని ఉన్నత పాఠశాల రూపొందించారు ఆ రోజున ప్రభుత్వాలు కూడా చాలా సహకరించి మా ఏడు పాఠశాలను నడిపించే పరిస్థితులు ఉన్నాయి నిజంగా ఈ రోజున చాలా ఇబ్బందికరమైన పరిస్థితి ఉంది అయినప్పటికీ మన ప్రస్తుత కర్పాండి గారు అలానే
గిరిధర్ గోపాలకృష్ణ రెడ్డి గారు మరియు వాళ్ళ బ్రదర్ ప్రభాకర్ రెడ్డి గారు ఈ పాఠశాలను మన నాన్నగారు స్థాపించారు. దీన్ని ఎలా అయినా కాపాడుకోవాలని చెప్పి వాళ్ళు వారిద్దరూ ఈ పాఠశాల ఎక్కడికి పోకుండా ఉండటం కోసం కృషి చేసి ఈ రోజున ఈ పాఠశాలలో కొన్ని వేల మంది విద్యార్థులు చదివి ఇతర దేశాల్లోనూ ఇతర రాష్ట్రాల్లోనూ మంచి ఉద్యోగాల్లో స్థిరపడి ఉన్నారు. నిజంగా ఈ పాఠశాల మేము పోతుందేమో ఇటీవల కాలంలో చాలా బాధపడ్డాం, కానీ ఆయన వేసిన రాయి ఆ పునాది ఇది చాలా గట్టిది. ఈ పాఠశాల క్లోజ్ అవుతున్న టైంలో నిజంగా మన అదృష్టం ఈ పాఠశాలలో 7 పోస్టులు వచ్చినాయి ఒకేసారిగా. ముందు ఒక 5 పోస్టులు, తర్వాత 2 పోస్టులు, ఇటీవల 1 సంవత్సరాల క్రితం 2 పోస్టులు వచ్చాయి. నిజంగా చాలా గొప్ప విషయం, ఎందుకంటే 7 పాఠశాల పోస్టులు పోతా ఉన్నాయి. స్కూల్ పోతా ఉన్న తరుణంలో మన పాఠశాలకి ఈ ఏరియాలో ఉన్న పాఠశాలకి పోస్టులు రావడానికి మన కష్టపడే కృషి చేశారు. అదేవిధంగా ఆ రోజున పాఠశాల స్థాపించబట్టే ఈ రోజున ఇంతమంది విద్యార్థులు చదువుకోవడానికి కానీ ఇప్పుడు ప్రస్తుతం చదువుకోవడానికి కానీ చాలా మంది ఉపాధ్యాయులకి ఇక్కడ ఉద్యోగం కల్పించే అవకాశం కల్పించడంలో ఆయన ఎంతో ప్రముఖ పాత్ర వహించారు. ఈ రోజున 13వ వర్ధంతి నిజంగా చాలా బాధాకరం మాకు. అయినప్పటికీ ఆయన పెద్దవాడైపోయాడు, ఆయన వయసు రీత్యా పెద్దవాడు కాబట్టి ఆయన కూడా ముందుగానే వారి పిల్లలకు బాధ్యతలు అప్పుడు చెప్పి కరెస్పాండెంట్ గారు గారు ఇద్దరికి వారి బాధ్యతలు అప్పుడు చెప్పి ఆయన కొన్నాళ్ళ పాటు ప్రశాంత వాతావరణంలో విశ్రాంతి తీసుకున్న తర్వాత 2010లో ఆయన చనిపోవడం జరిగింది. ఆ రోజు మనందరికీ చాలా బాధాకరం. ఏమైనప్పటికీ ఆ రోజు నుంచి ఈ రోజు వరకు ఆయన వర్ధంతిని మన మన పాఠశాలలో ఉద్యోగ ఉపాధ్యాయుల సమస్యలపై అలుపెరగని పోరాటం చేస్తానని, అండగా ఉంటానని తూర్పు రాయలసీమ పట్టభద్రుల ఎమ్మెల్సీ అభ్యర్థి నీలం శామ్యూల్ మోజెస్ కోరారు. చీరాలలోని ప్రభుత్వ పాఠశాలల ఉపాధ్యాయులను ఓట్లు అభ్యర్థిస్తూ ప్రచారంలో దూకుడు పెంచారు. ప్రతి ఒక్కరిని ఆప్యాయంగా పలకరిస్తూ రానున్న పట్టభద్రుల ఎమ్మెల్సీ ఎన్నికల్లో తనకు మొదటి ప్రాధాన్యత ఓటును వేసి ఆశీర్వదించాలని కోరారు. తూర్పు రాయలసీమ నియోజకవర్గ పరిధిలో ప్రకాశం, నెల్లూరు, చిత్తూరు జిల్లాల అభ్యర్థిగా పోటీ చేస్తున్న తనను ప్రతి ఒక్కరూ పెద్ద మనసుతో ఆశీర్వదించి పెద్దల సభకు వెళ్లే అవకాశం కల్పించాలని కోరారు. ఉపాధ్యాయుల, ప్రభుత్వ ఉద్యోగుల పట్టభద్రుల సమస్యలు ప్రభుత్వం దృష్టికి తీసుకుని వెళ్లి పూర్తి స్థాయిలో పరిష్కరించే విధంగా అలుపెరగని పోరాటం చేస్తానని హామీ ఇచ్చారు. గత 35 ఏళ్లుగా ఉపాధ్యాయ వృత్తిలో కొనసాగి ప్రస్తుతం పాఠశాల కరస్పాండెంట్గా ఉంటూనే ఉపాధ్యాయుల సమస్యలపై పోరాటం చేస్తూనే ఉన్నానని తెలిపారు. ఉపాధ్యాయులు విజ్ఞతతో ఆలోచించి మొదటి ప్రాధాన్యత ఓటును వేసి ఆశీర్వదించాలని విజ్ఞప్తి చేశారు. చీరాల మండలం కావూరివారిపాలెంలో పంటకు ఆశించు తెగుళ్లకు మందులు వాడే పద్ధతిని వ్యవసాయ సలహా మండలి చైర్మన్ కావూరి రమణారెడ్డి రైతులకు వివరించారు. వేరు తెగుళ్లు రాకుండా వాడే బ్లైటిక్స్ మందును రైతులు సులభంగా తయారు చేసుకోవచ్చని తెలిపారు. కాపర్ సల్ఫేట్ 1 కేజీ, సున్నం 1 కేజీ 100 లీటర్ల నీటిలో కలపాలని చెప్పారు. ముందుగా సున్నం కరిగించి తర్వాత కాపర్ సల్ఫేట్ కలపాలన్నారు. తర్వాత దీనిని ఒక ఇనుప కత్తి గాని లేదా బ్లేడు గాని ద్రవంలో ముంచి 10 సెకండ్లు ఉంచి చూడాలన్నారు. తుప్పు పడితే ద్రవం తయారు కానట్టు గమనించి కొంచెం సున్నం కలపాలన్నారు. అప్పుడు మళ్లీ ముంచి చూస్తే తుప్పు పట్టనట్లయితే తయారైనట్లు నిర్ధారించుకోవాలన్నారు. అప్పుడు ఆ ద్రవాన్ని పైర్లకు వాడాలన్నారు. ఇది 1 ఎకరానికి వస్తుందన్నారు. తక్కువ ఖర్చుతో తయారు చేయవచ్చని తెలిపారు. ఈ కార్యక్రమంలో చీరాల ఉద్యానవన శాఖ విద్యార్థులు, రైతులు పాల్గొన్నారు. తెలుగుదేశం జాతీయ అధ్యక్షులు నారా చంద్రబాబు నాయుడు ఆదేశానుసారం బాపట్ల నియోజకవర్గంలో ఇదేమి ఘర్మ మన రాష్ట్రానికి కార్యక్రమాన్ని టీడీపీ ఇన్ఛార్జి వేగేసన నరేంద్ర వర్మ నిర్వహించారు. బాపట్ల మండలం జిల్లెలమూడిలో నాయకులతో కలిసి ఇంటింటికి వెళ్లి వైసీపీ ప్రభుత్వంలో ప్రజలు ఎదుర్కొంటున్న సమస్యలను అడిగి తెలుసుకున్నారు. ముందుగా గ్రామస్తులతో రచ్చబండ కార్యక్రమం నిర్వహించారు. రానున్న ఎన్నికల్లో తెలుగుదేశం పార్టీని గెలిపించుకోవాలని ప్రజలను కోరారు. వార్తలు ముగించే ముందు హెడ్లైన్స్ మరోసారి. చీరాల మున్సిపల్ మాజీ చైర్మన్ అందే కస్తూరిబాయికి ఘన నివాళులు అర్పించిన ఎమ్మెల్యే కడం బలరామకృష్ణమూర్తి. పేరాల సెయింట్ మార్క్స్ చర్చ్ సండే స్కూల్ నూతన కమిటీ ఎన్నిక, సండే స్కూల్ విద్యార్థుల ర్యాలీ. చీరాల విఠల్ నగర్ రెడ్డిగారి స్కూల్ వ్యవస్థాపకులు ఆర్ఏ వెంకటేశ్వర రెడ్డి వర్ధంతి సభ, వెంకటేశ్వర రెడ్డి సేవలు కొనియాడిన వక్తలు.
ప్రచారంలో దూసుకుపోతున్న తూర్పు రాయలసీమ ఎమ్మెల్సీ స్వతంత్ర అభ్యర్థి నీలం శామ్యూయల్ మోజెస్. చీరాల మండలం కావూరివారిపాలెంలో రైతులకు అవగాహన కార్యక్రమం హాజరైన వ్యవసాయ సలహా మండలి చైర్మన్ కావూరి రమణారెడ్డి. బాపట్లలో రాష్ట్రానికి ఇదేమి కర్మ కార్యక్రమం నిర్వహించిన టీడీపీ బాపట్ల ఇన్ఛార్జ్ వేగేసిన నరేంద్ర వర్మ. ఇవి బుల్టెన్ విశేషాలు. మరో బుల్టెన్లో మళ్ళీ కలుద్దాం. చూస్తూనే ఉండండి డిఎన్ 5 న్యూస్.